అంతర్వేది వెళ్ళొద్దా? అంతర్వేది బస్సు అంతర్వేది వెళ్ళకపోతే అమలాపురం వెళ్తుంది ఏంట్రా బెప్పం. ఏంట్రా లవ్ ఎట్ ఫస్ట్ సైటా? అమ్మాయిలను పడేయడం అంటే క్రికెట్లో వికెట్లు పడేసినంత ఈజీ కాదు. మా వాడి కండాలు చూసినావా? మంచి పడితే బ్లడ్ వస్తుంది. మీ వాడు కొడితే బ్లడ్ వస్తుందేమో, అదే నేను కొడితే కుర్రోడు కదా, ఉడుకు రక్తం. జీవితం తగలబడిపోతుందని తెలిసి కూడా పక్కనే పెట్టుకోవాల్సి వస్తుంది. ప్రేమంటే మోసపోడు, ప్రేమంటే తీయని విషయం. ఇలాంటి మాటలకు అర్థం తెలిసేలా చేశావు. ప్రేమించి మనసులో చోటిస్తే ఎవరికైనా పిచ్చే పడుతుంది. క్లైమాక్స్ ఏంటి?